హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ యూట్యూబ్ ఛానల్ వర్ధన్ 543 వంటలు యూట్యూబ్ ఛానల్. ఈరోజు వచ్చేసి మనం క్యాప్సికమ్ కర్రీ చేసుకోబోతున్నాం. దానికి కావాల్సిన పదార్థాలు వచ్చేసి ముందుగా నేను ఇలా క్యాప్సికమ్ తరిగి పెట్టుకున్న, తర్వాత ఆనియన్ స్మాల్ సైజ్ తీసుకున్న, టమోటా అండ్ కరివేపాకు, తర్వాత దీంట్లోకి కావాల్సిన 1 టేబుల్ స్పూన్ కారం, 1 టేబుల్ స్పూన్ గరం మసాలా, 1 టేబుల్ స్పూన్ ధనియా పౌడర్, 1/2 టీ స్పూన్ పసుపు తీసుకున్నాం. ఇప్పుడు తర్వాత వచ్చేసి సాల్ట్, ఇవి వచ్చేసి ఆవాలు జీలకర్ర. ఇప్పుడు స్టవ్ ఆన్ చేసుకుందాం. అట్లే చిన్న స్మాల్ క్వాంటిటీలో వాటర్ కూడా యూస్ చేస్తాం, అది చూద్దాం ఎలా యూస్ చేస్తాము. నేను బాండీ పెట్టుకొని ఆయిల్ హీట్ అయితే ముందుగా క్యాప్సికమ్ ఆనియన్ వేసి లైట్గా ఫ్రై చేసుకుంటాను. ఆయిల్ హీట్ అయింది కదా, ఇప్పుడు నేను ముందుగా క్యాప్సికమ్ వేసేస్తాను. సిమ్లో పెట్టుకోవాలి గ్యాస్. ఇప్పుడు ఆనియన్స్ కూడా వేసేస్తున్నాను. ఇలా ఫ్రై చేసుకుందాం. ఇది మెత్తగా అయిన వరకు ఇలా ఫ్రై చేసుకుందాం. ఇప్పుడు కొద్దిగా మంచిని హై ఫ్లేమ్లో పెట్టుకుందాం. ఇవి 5 మినిట్స్ ఇలా మెత్తగా అవడానికి 5 మినిట్స్ టైం పడుతుంది. ఇలా అంటూనే ఉండాలి, లేకపోతే కిందంతా అడుగంటుతుంది. చాలా బాగుంటుందండి క్యాప్సికమ్ కర్రీ. చపాతీలోకి, రైస్లోకి చాలా బాగుంటుంది. ఒకసారి ట్రై చేయండి, నచ్చితే. 5 మినిట్స్ ఇలానే ఫ్రై చేసుకున్నామండి. ఇలా ఫ్రై చేసుకోవడం వల్ల మనకి ఈ క్యాప్సికమ్ అనేది సాఫ్ట్గా కుక్ అవ్వాలి. ఆనియన్ క్యాప్సికమ్ రెండు సాఫ్ట్గా కుక్ అవ్వడం వల్ల మనకి అది చాలా టేస్టీగా వస్తుంది. ఇప్పుడు ఇది ఫ్రై అయిపోయింది కదా, మనం సపరేట్ ప్లేట్లోకి తీసేసుకుందాం. తర్వాత ఏం చేయాలో చూద్దాం. మళ్ళీ నేను 2 స్పూన్స్ ఆయిల్ వేసుకున్నా. ఇప్పుడు నేను టమోటా వేసుకొని సాఫ్ట్గా ఫ్రై చేసుకుంటా. ఇది సాఫ్ట్ అయిన తర్వాత నేను సిమ్లోనే పెట్టేసుకున్నా. ఇలా ఉండగా నేను 1 టీ స్పూన్ ఆవాలు జీలకర్ర వేసుకుంటాను. దీంట్లోనే ఫ్రై అయిపోతాము. తర్వాత వచ్చేసి కరివేపాకు కూడా వేసేస్తున్నాను. ఇది చాలా సాఫ్ట్గా, ఇది లైట్గా ఒక మీడియం సాఫ్ట్ అయ్యేంత వరకు అలా కుక్ చేసిన తర్వాత నేను చెప్పినా కదా, ఇది వేసుకున్నాము. ఇది కారం, ధనియా పౌడర్, పసుపు, గరం మసాలా వేసుకుందాం. ఇప్పుడు ఇది లైట్గా సాఫ్ట్ కావాలి. మనకి టమోటా ఫాస్ట్గానే కుక్ అవుతుంది. ఇది వచ్చేసి నేను లైట్గా సాల్ట్ వేసుకుంటాను. సాల్ట్ వేసుకున్నా, ఇంకోసారి మిక్స్ చేసేస్తా అంతా. ఇప్పుడు వచ్చేసి ఇదంతా వేసేసుకున్నాను. ఒకసారి మిక్స్ చేసేస్తాను. జస్ట్ 2 మినిట్స్ మిక్స్ చేసిన తర్వాత నేను ముందుగా ఫ్రై చేసి పెట్టుకున్నాను కదా, దాన్ని వేస్తాను. 2 మినిట్స్ ఇలా అనేసి ఇప్పుడు నేను ముందుగా కుక్ చేసి పెట్టుకుని వేస్తాను క్యాప్సికమ్ ఆనియన్.
ఇలా వేసేసుకున్న తర్వాత 1 కప్ వాటర్ వేస్తా. నాకు సరిపోతుందండి 1 కప్ వాటర్. ఇలా 1 కప్ వాటర్ వేసుకున్నా. ఇది నేను కొద్దిగా హై ఫ్లేమ్లో పెట్టేసి ఒక 10 మినిట్స్ బాగా ఉడికిస్తా, కుక్ చేస్తానండి. 5 మినిట్స్ తర్వాత చూద్దాము. చూసారా ఎలా కుక్ అవుతుందో, చూసారా ఎంత బాగా కుక్ అవుతుందో. ఇప్పుడు ఇలా మిక్స్ చేసి ఇలాగే ఇంకో 10 మినిట్స్ కుక్ అయ్యేదామండి. ఒకసారి మిక్స్ చేసుకొని మళ్ళీ మూత పెట్టేద్దాం. నేను మళ్ళీ మూత పెట్టేస్తా. ఆఫ్టర్ 10 మినిట్స్ తర్వాత చూస్తా. ఇప్పుడు మూత ఓపెన్ చేసి చూద్దాం. చూసారా, ఇంకో జస్ట్ 5 మినిట్స్ కుక్ అయితే సరిపోతుంది. ఆయిల్ పైకి తేలేంత వరకు కుక్ చేసుకుందాం. ఇప్పుడు ఓపెన్ చేసి చూసేద్దాం. చూసారా, ఆల్మోస్ట్ కుక్ అయిపోయింది. ఆయిల్ కూడా పైకి తేలింది. ఇప్పుడు ఆయిల్ కూడా పైకి తేలిసింది. ఆల్మోస్ట్ కుక్ అయిపోయింది. ఇప్పుడు స్టవ్ కట్టేద్దాం. ఇప్పుడు ఇలా అయిపోయింది కదా. ఇప్పుడు నేను స్టవ్ కట్టేసిన. చూడండి ఎంత టేస్టీగా ఉంటుంది. ట్రై చేయండి. నచ్చితే ట్రై చేయండి. లైక్ చేసి, షేర్ చేసి, కామెంట్ చేసి, ప్లీజ్ సబ్స్క్రైబ్ టు అవర్ యూట్యూబ్ ఛానల్. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ యూట్యూబ్ ఛానల్. Once again, thank you so much for watching this video.